ปิดครัวซากุระ มื้อนี้ข่อยสะออนแม่ครัวข่อยหลาย เหลียวเบิ่งมีแต่ผู้งามๆ หน้าขาวๆ ปากแดงๆ โดยเฉพาะแม่ครัวตา ตื่นแต่งหน้าเขียนคิ้วตั้งแต่ตี 5 ข่อยบอกว่าสิถ่ายคอนเทนต์ ที่ข่อยซื้อหมวกมาให้ใหม่สีชมพู แม่ครัวข่อยถืกใจคักหลาย เฮ็ดงานเมื่อยกะบ่จ่ม แต่ละคนก็ได้พกกิ๊บมาติด แม่ครัวอึ่งติดเป็ดน้อย ลาวบอกว่ามันตาฮักคือเจ้าของ ส่วนแม่ครัวตาติดกิ๊บไข่มุก เพิ่นบอกว่าบ่งบอกถึงความอุดมสมบูรณ์ และร่ำรวยว่าซั่น ส่วนแม่ครัวนงนิดก็ติดกิ๊บดาว ส่วนแม่ครัวโสก็บ่น้อยหน้า ติดกิ๊บดาวเข้าไปแล้วสวยบักคักเลย ส่วนแม่ครัวติ่งยังบ่มีกิ๊บ มื้ออื่นข่อยสิซื้อกิ๊บดอกทานตะวันมาให้ลาว ข่อยบอกเลยเรื่องความสวยความแซ่บต้องยกให้แม่ครัวซากุระ เฮ็ดเวียกเฮ็ดงานก็เก่ง กินก็เก่ง เถียงก็เก่ง จ่มก็เก่ง เก่งทุกอย่างเลย ที่เห็นยืนเรียงกันอยู่นี่ บ่ได้เรียงตามความสวยเด้อ ยืนเรียงตามความสูง เพราะแม่ครัวข่อยสวยทุกคนอยู่แล้ว ไผสนใจหมวกก็กดสั่งอยู่ตะกร้าได้เลย ราคาถืกบักคัก สองใบเขียวมีทอน เป็นแบบยางยืดใส่สำบาย ใส่แล้วบ่เจ็บหนังหัว มีทั้งหมดเจ็ดสี บ่ว่าสิเป็นสีฟ้า สีขาว สีดำ หรือสีชมพู ระบายอากาศได้ดี เฮ็ดแนวกินก็หัวบ่เหม็น ป้องกันเส้นผมตกไปใส่อาหาร เพราะแม่ครัวข่อยมักกินผงชูรส เหมาะสำหรับคนเปิดร้านอาหาร ผู้ใดสนใจก็กดที่ตะกร้าได้เลย ข่อยปักตะกร้าให้แล้ว